안녕하세요, 여러분. 오늘 함께 살펴볼 내용은요, 바로 끊이지 않는 마른 기침입니다. 감기는 분명 다 나은 것 같은데 왜 계속 기침이 나는 걸까요? 오늘 우리는 이 기침 뒤에 숨겨진 우리 몸의 다급한 구조 요청 신호를 완벽하게 해독해 볼 겁니다. 단순히 기침 멈추는 법을 넘어서 무너진 호흡기의 밸런스를 어떻게 싹 되찾을 수 있는지 아주 흥미로운 시각으로 펼쳐보겠습니다. 자, 바로 시작해 볼까요? 자, 다들 이런 경험 한 번쯤 있으시죠? 감기는 진짜 다 떨어졌는데 유독 밤만 되면 멈추지 않는 그 지독한 마름 기침 때문에 밤잠 꼬박 새우신 적 말이에요. 가슴 아주 깊은 곳에서부터 느껴지는 그 뻑뻑함, 마치 나뭇잎이 바스락거리는 것 같은 그 불쾌한 느낌이요. 여러분, 이거 절대 그냥 목이 좀 간질거리는 일시적인 증상이 아닙니다. 사실 이건 여러분의 몸속 깊은 내부 생태계가 제발 나 좀 살려달라고 아주 절박하게 보내는 치명적인 경고 신호거든요. 보통 기침이 나면 목이 마르다고 생각해서 맹물만 벌컥벌컥 들이키시잖아요. 그런데 안타깝게도 단순히 물을 마신다고 이 문제가 해결되는 게 아닙니다. 왜냐고요? 지금 여러분의 호흡기는 우리 몸을 촉촉하게 유지해주는 필수 수분, 그러니까 진액이 완전히 바닥나버린 상태이기 때문입니다. 호흡기의 섬세한 점막이 쫙쫙 갈라진 가뭄 든 논바닥처럼 변해버린 거죠. 상상해보세요. 바짝 메마른 논바닥에 맹물 한 바가지 붓는다고 그 갈라진 틈이 메워지던가요? 어림없죠. 바로 이 지점에서 아주 놀랍고도 우아한 해결책이 등장합니다. 바로 윤조라는 치료법인데요. 말이 조금 어려울 수 있는데 쉽게 말해서 메마른 곳을 적셔서 윤기를 촤르르 흐르게 만든다는 뜻입니다. 이게 그냥 맹물을 붓는 1차원적인 방식이 절대 아니에요. 미세하게 찢어지고 상처난 그 호흡기 점막에다가 아주 부드러운 천연 오일 같은 보호막을 두껍게 입혀주는 겁니다. 상처를 포근하게 덮어서 스스로 재생할 수 있게 돕는 정말 고도의 전략인 셈이죠. 그럼 이 윤조요법 대체 어떻게 하는 걸까요? 마치 항아리 속에서 웅웅 울리는 것 같은 그 깊은 기침, 텅 빈 것 같은 폐를 촉촉하게 살려내기 위해 특별한 재료들이 투입됩니다. 맹문동, 천문동, 현삼 같은 아주 귀한 약재들이 그 주인공인데요. 실제로는 주겹석고탕이나 청금강화탕 같은 처방을 통해서 메마른 폐에 즉각적으로 오일 코팅을 쩍 입혀주는 겁니다. 그리고 환자의 점막 상태에 맞춰서 약재를 정말 정교하게 튜닝해가며 내부 수분을 완벽하게 복원해내는 거죠. 자, 그럼 나이가 들면서 생기는 어르신들의 기침은 어떨까요? 여기서 뚜껑 없는 냄비라는 기가 막힌 비유가 하나 나옵니다. 우리 몸은 나이가 들면 폐와 신장의 기초 에너지가 뚝 떨어지거든요. 원래는 우리 몸의 튼튼한 기운이 마치 무거운 냄비 뚜껑처럼 체내의 수액을 아래로 지그시 눌러줘야 정상인데 이 뚜껑이 날아가 버린 겁니다. 어떻게 될까요? 통제력을 잃은 수액들이 펄펄 끓은 증기처럼 위로 막 솟구치겠죠? 이게 바로 쉴 새 없이 끓어오르는 가래와 노인성 기침의 진짜 정체입니다. 그래서 어르신들의 낫지 않는 기침은 젊은 사람들의 기침과는 차원이 다릅니다. 시중에서 파는 평범한 기침 시럽을 아무리 드셔도 잘 안 듣는 이유가 바로 이거예요. 근본적인 원인이 목구멍 표면이 살짝 자극받은 게 아니라는 겁니다. 몸의 체온이 근본적으로 떨어져 있고 몸속을 꽉 채우고 있어야 할 피와 진액, 에너지가 심각하게 고갈되어 버린 거죠. 말 그대로 몸속 수분이 싹 다 증발해버린 텅 빈 상태. 이게 바로 허약한 노인성 기침의 진짜 얼굴입니다. 이럴 때 등장하는 게 바로 금수육군전이라는 전설적인 처방입니다. 이름은 좀 생소하시겠지만 여기에 들어가는 숙지황이나 산약 같은 묵직한 재료들이 하는 역할을 보면 정말 감탄이 나옵니다. 단순히 기침 소리만 안 나게 덮어버리는 얄팍한 속임수가 아니거든요. 차갑게 식어버리고 텅 빈 폐와 신장을 몸속 아주 깊은 바닥에서부터 따뜻하게 데우고 튼튼하게 채워줍니다. 무너진 몸의 뼈대를 뿌리째 바로 잡아서 에너지가 뿜어져 나오게 만드는 완벽한 마스터 플랜인 거죠. 여기서 정말 치명적일 만큼 중요한 개념 하나 짚고 넘어가겠습니다. 바로 내 몸의 내부 온도를 정확하게 맞추는 일인데요. 맑은 콧물이 뚝뚝 떨어지는 아주 차가운 폐가 있는가 하면 반대로 끈적하고 누런 콧물이 나오는 펄펄 끓는 뜨거운 폐가 있습니다. 여기서 핵심은요, 이런 증상에 누구한테나 다 좋은 기침약, 보약이라는 식의 일률적인 접근은 오히려 여러분의 몸을 완전히 망가뜨릴 수도 있는 아주 위험한 생각이라는 겁니다.
예를 한번 들어볼게요. 기력 떨어지고 기침 나면 무조건 인삼부터 찾으시는 분들 많으시죠? 물론 인삼이 차가운 폐에 생기를 불어넣는 데는 둘도 없는 명약입니다. 하지만 만약 호흡기가 이미 뜨겁게 달아올라서 염증이 있고 누랑 가래가 끓는 사람한테 인삼을 주면 어떻게 될까요? 네, 활활 타는 물에 기름을 들이붓는 꼴입니다. 오히려 독이 돼버려요. 이럴 때는 전략을 180도 틀어서 서늘한 성질을 가진 사삼이라는 약재를 투입해야 합니다. 열을 차분하게 식히고 윤택하게 만드는 거죠. 이게 바로 진짜 정밀한 치료입니다. 자, 그럼 기침이 미친 듯이 멈추지 않거나 천식 발작이 올 때 내 몸 안에선 도대체 무슨 난리가 나고 있는 걸까요? 사실 이건 몸 안의 에너지가 거꾸로 솟구쳐 오르는 거대한 내면의 폭풍이라고 보시면 됩니다. 한의학에서는 이걸 상기 현상이라고 부르는데 기운이 자기 맘대로 위로 뻗쳐 오르는 게 모든 문제의 뿌리인 겁니다. 이 폭풍을 잠재우려면 단순히 약 먹고 끝나는 게 아니라 기운의 방향 자체를 통제하는 아주 정밀한 조종술이 필요해요. 위로 솟는 에너지는 콱 막아버리고 아래로 차분하게 내려가는 강기의 흐름을 만들어야 비로소 숨통이 트이는 겁니다. 방금 말씀드린 이 치밀한 에너지 방향 조절, 일종의 허브 엔지니어링은 실제 약을 지을 때 아주 명확하게 드러납니다. 기운을 위로 확 끌어올리는 특징이 있는 환기 같은 약재는 천식 처방에서는 아예 철저하게 빼버립니다. 대신에 전호나 소엽같이 아주 특수한 방향성을 가진 약재들을 투입하죠. 얘네들이 마치 중력처럼 작용해서 위로 정신없이 솟구치던 여러분의 호흡을 아주 부드럽고 차분하게 아래로 쫙 끌어내려줍니다. 잃어버린 평화로운 숨결을 되찾아주는 정말 완벽하게 계산된 설계죠. 자, 이제 여러분께 질문 하나 던지고 싶습니다. 밤마다 목이 찢어질 듯 기침이 나고 가슴에서 바스락거리는 소리가 날 때 여전히 그냥 갈증 나는 줄 알고 맹물만 들이키시겠습니까? 아니면 내 몸속 깊은 곳 오장육부가 설려달라고 외치는 그 절박하고 진짜의 목소리에 이제는 귀를 기울이시겠습니까? 여러분의 호흡기는 단순한 공기 파이프가 아닙니다. 아주 섬세하고 정교한 생태계죠. 이제 이 내부 생태계의 구조 요청 신호를 무시하지 마세요. 내 몸의 온도와 체질에 딱 맞춘 정교한 관리를 통해서 여러분 모두가 진짜 깊고 편안한 숨을 되찾으시길 바랍니다. 오늘 해설은 여기까지입니다. 함께 해주셔서 감사합니다.